안녕하십니까. 오공 작가입니다. 저는 이비인후과 의사이자 두 권의 책을 쓴 작가입니다. 오늘은 딸꾹질에 대해서 말씀드리려고 합니다. 이유와 어떻게 멈출 수 있는지, 또 어떤 주의를 해야 될지에 대해서 말씀드리겠습니다. 딸꾹질의 원인은 횡격막이라고 일종의 근육인데요. 복부랑 폐랑 구분하는 데인데요. 이쪽에 자극이 돼서 횡격막이 불수의적으로, 그러니까 불규칙적으로 수축을 하는 거죠. 그러면서 이제 횡격막이 수축하게 되면 횡격막이 밑으로 내려가면서 폐가 커지게 되죠. 그러니까 이렇게 흡기처럼 증상이 이렇게 되기 때문에 흡기가 되면 이렇게 횡격막이 내려가게 되죠. 이런 증상이 생기고, 그리고 이제 수축하면서 이제 불규칙적으로 하다 보면 수축했다가 이제 늘어났다가, 그러니까 수축이 되면 들어가고 갑자기 이제 또 정상으로 들어가면 내쉬게 되죠. 이러면서 우리가 성대 부분이 말하는 것처럼 개폐가 되면서 소리가 나게 됩니다. 그래서 딸꾹질은 일시적인 원인으로는 어떤 찬 공기, 그러니까 횡격막에 자극되게, 그리고 위에 소화가 안 되면서 팽만이 되면서 이런 증상이 생길 수가 있을 것 같고요. 아니면 맵거나 차가운 음식이 자극이 돼서 그럴 수도 있고요. 흔히 흡연이나 음주 때문에 또 그럴 수 있고요. 또 교감신경이 자극이 되는 경우 스트레스나 흥분에 의해서도 이런 증상이 생길 수가 있습니다. 이런 것들은 일시적이기 때문에 큰 문제가 없는데요. 지속적인 딸꾹질, 48시간 이상이 되는 경우 큰 문제잖아요. 먼저 딸꾹질도 신경에 의해서 우리가 자극이 되면 머리에서 신호가 보내서 그러는데요. 보통 뇌관은 연수, 중뇌, 교뇌가 있는데요. 이쪽 부분에서 뇌신경 10번, 미주신경이 나오는데요. 이 미주신경은 여러 장기에 분포하고 있습니다. 그래서 그 길이 아주 길기 때문에 그 부분에서 문제가 생기면 문제가 될 수가 있는데요. 횡경신경, 프레닝 nerve도 횡격막을 지배하는 신경도 미주신경 분지에서 나오게 됩니다. 그래서 머리 쪽에 그 미주신경이 있는 부위, 중추신경 질환이 신경계에 문제가 생겼을 때, 또는 호흡기 부분, 폐암이나 이런 호흡기 질환이 있는 경우, 또 감염성 질환으로 인해서 이런 목이라든지 후두 이런 데 염증이 있는 경우, 또 전해질 같은 대사성 질환으로 인해서 이러한 신경 전달 물질이나 여러 가지 문제가 생기는 경우, 또 위장 부분에 아까 말했듯이 문제가 생겼던 경우, 브라질 대통령이 복부 좌상을 입고 나서 수술하고 나서 유착이 됐다 하더라고요. 그리고 나서 계속 딸꾹질을 해서 수술을 했다는 그런 말이 있었죠. 그래서 이러한 것들이 지속적인 원인이거든요. 이런 것들은 꼭 원인을 찾아서 그 원인을 치료해 줘야 됩니다. 제가 말씀드리려고 하는 것은 일시적인 딸꾹질인데요. 어떻게 하는지, 먼저 민간요법이라든지 우리 일상적으로 하는 방법에 대해서 말씀드리겠습니다. 첫 번째, 놀라기약인데요. 가장 많이 알려진 방법인데 심신이 허약한 분들한테는 안 좋을 거고 기분적으로 좋지 않기 때문에 저는 안 하는 게 좋다고 보고요. 숨을 참으면서 발살배 매뉴버라 그러죠. 이렇게 참으면서 꽉 이렇게 코에서 공기를 내쉬는 이런 방법, 그 다음 재채기, 그 다음에 봉지를 대고 숨 쉬는 방법. 우리 과호흡 있을 때도 이렇게 하잖아요. 그러니까 호흡을 안정화하기 위해서 하는 거고요. 설탕 한 숟가락 먹기, 이거는 다른 감각을 느끼게 해서 없어지는 거고요. 얼음물 마시기, 역시 마찬가지로 인두나 식도로 지나가면서 이런 미주신경 자극을 시키는 거고요. 그리고 우리가 많이 알려진 방법인데요. 코를 막고 허리를 숙인 상태에서 물을 마시는 방법. 또 다른 분이 알려줬는데요. 허리를 또 이렇게 똑같이 숙여가지고 침을 이렇게 한 5번 정도 삼키는 방법, 이런 걸 생각할 수가 있고, 양쪽 귀를 손가락으로 막고 이렇게 30초 이상 숨을 참는 거죠. 귀에도 미주신경이 지배를 받아서 손가락으로 자극을 하면 아마 미주신경이 자극이 되는 것 같습니다. 신생아 같은 경우에는 주로 모유나 우유를 먹다 보면 바로 증상이 없어집니다. 그래서 이러한 증상들을 잘 살펴보면 대부분 숨을 멈추거나 참아서 이런 안정화시키고, 그리고 미주신경을 자극하는 것을 생각할 수가 있습니다. 저희 이비인후과에 왔을 때는 어떻게 할까요? 주로 저희는 미주신경을 자극하거든요. 서랍자라든지 우리가 보는 후두 내시경이라든지 이런 걸로 인두나 목젖 또는 후두를 자극시키고요.
또 아니면 우리 후두 내시경 하듯이 혀를 이렇게 잡아당기는 방법, 이런 걸 하고요. 그리고 부교감 신경을 활성화시키기 위해서 눈알을 이렇게 마사지를 하게 되면 이런 부교감 신경이 자극돼서 딸꾹질을 줄일 수가 있습니다. 주로 저희는 이제 부교감 신경을 작용하거나 미주 신경을 자극해서 증상을 완화시킵니다. 그래도 안 되는 경우 약물 치료를 하는데요. 주로 알려진 치료는 항구토제를 정맥이나 복용을 시키는 방법이 있고요. 그리고 근육 이완제를 쓰는 방법이 있고요. 그리고 유명한 약제로 클로로프로마진이라는 정신분열증 약이지만 이게 적응증으로 딸꾹질이 이렇게 약에 나와 있습니다. 그래서 심한 경우에는 클로로프로마진을 주는 경우가 있습니다. 약물 치료는 이렇게 하고요. 만약에 지속된다면 분명 그 원인이 있기 때문에 그 원인을 찾아서 꼭 치료를 해줘야 됩니다. 이상 오공 작가였습니다. 감사합니다.